하려고. 못이 있는데. 못이 못 빠졌어. 다 탔다. 불이 아직도 있네. 종이 있어? 라이터가 필요해. 여기 있어? 커피. 종이컵. 휴지가 없어 아직. 빠져나가지. 이게 너무 많아. 휴지 좀 가져. 휴지가 없어. 할아버지 안녕히 주무셨어요? 할아버지 할머니 벽난로 해. 응, 라이터도 해. 휴지가 가져와야지. 휴지. 하나씩. 여기 메뚜기 죽어 있는 거는 빼고. 매일 거기 나는 어떻게 쓰레기통에 죽은 메뚜기. 들어가라. 문 조금만요. 더요. 이제 나온다. 그 밑에 있는 거 밴드도 밟아버리다가 들어가라. 돌려요. 그러면 나와. 또 필요해. 이건 라이터로 해, 라이터. 지금 나온다. 예쁘네. 무슨 색이야, 이제? 노란색. 뜨거! 아 뜨거. 하긴 지금 나올라. 일찍 일어나. 엄마보다 더 심해. 뜨거. 불 보이게 할래. 안 보여, 너무. 뜨거. 지금 나오려고 그래. 여기 흔들러. 여기 밑에. 여기 흔들러. 지금 나온다. 무슨 색이야? 노란색. 뜨거라. 조그만 거 아니에요? 그거네. 오늘다. 이런 거 가는 거 2개만 가져. 지금 처음에 큰 게 안 들어가네. 뜨거라. 지금 바로 용암이야. 잘 탄다. 무슨 색? 노란색. 라이터도 했어. 바로 용암이야. 깍지기니? 오늘따라 파리가 어디 그래? 핸드폰에. 이건 라이터고 밴드 깜순이 밴드 커버 2개 전부 다 나올라. 지금 나온다. 됐어.
찍었어? 무슨 색이야? 노란색. 이야. 할아버지 또 블루 가져가. 아니 염소 먹이 염소치기 하고 싶으면 해. 아니 아직은 추해가지고. 먼저 어우 큰일 났다 야. 염소 때문. 이거 큰 거 여기 큰 거는 여긴데 할아버지. 이거 넣어야 돼. 큰 거. 아 뜨거. 불이야 불. 됐다. 지금 나올라. 지금 나온다. 나온다. 무슨 색이야? 노란색. 됐다 이제. 시장 할머니가 허리가 아프네.